主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要緊分你，在世上裡敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生活因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生活因為了你，一切都交分你，永永遠遠。主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎要緊分你，在世上裡敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生活因為了你，一切都交分你。主耶穌，𠊎相信你。主相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最至好。𠊎个心相信耶穌上帝分𠊎最好，最至好𠊎得到。愛讚美哈利路亞，哈利路亞，𠊎來感謝你，上帝。哈利路亞，哈利路亞，感謝你，上帝。𠊎个心相信上帝安排分𠊎最好。𠊎个心相信上帝分𠊎係最至好。𠊎个心相信耶穌上帝分𠊎最好，最至好𠊎得到。愛讚美哈轉去弟兄姊妹，自家翻準備，自家有隻渴慕个心，自家有隻愛心，來敬拜自家个上帝，來親密佮自家个上帝。主耶穌上帝，恁惜自家，佢毋識放忒自家。自家有今晡日，因為到有主耶穌上帝。自家來經過今下晝恁寶貴个時間，自家毋會放忒，自家來思想上帝个愛，上帝个好。經過自家个敬拜，自家來親密佮佢，自家講上帝聽。講上帝聽，自家真正愛佢。 𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。上帝，𠊎真真愛你，係無你，𠊎真真無意思。上哈利路亞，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 哈利路亞。哈利路亞！感謝你，主耶穌，𠊎兜還需要你，𠊎兜榮耀主耶穌。哈利路亞！𠊎兜一條心來到若面前裡，來敬拜主耶穌。哈利路亞！哈利路亞！感謝若个恩典，感謝你主耶穌。耶穌恁好，耶穌恁惜𠊎兜儕，感謝你耶穌上帝。感謝主耶穌。哈利路亞！耶穌上帝，𠊎兜一條心來敬拜你。耶穌做神蹟分𠊎兜儕，神蹟發生在這裡，開房門來到𠊎兜儕个面前裡。耶穌个神蹟發生，哈利路亞！主耶穌醫治𠊎兜儕，主耶穌分𠊎兜儕力量。感謝你，主耶穌。哈利路亞，哈利路亞。哈利路亞。𠊎兜儕相信主耶穌有在𠊎兜儕心中裡面，聖靈有摎𠊎兜儕同在，聖靈有分𠊎兜最好个恩典。 阿們。 今當晝𠊎兜來儕身體弱儕得到強壯， 阿們。 身體有發病儕得到福， 阿們。 得到身體健康。 阿們。 因為上帝做神蹟分𠊎兜儕， 阿們。 一時𠊎兜儕相信神蹟發生， 阿們。 一時𠊎兜儕敬拜主，上帝做工分𠊎兜儕， 阿們。 𠊎兜儕相信，準備將最好个福氣分每隻𠊎兜儕得了。 阿們。 感謝你，主耶穌，今日當𠊎兜聽若个話語，你來祝福若僕人傳若个話， 阿們。 你來打開𠊎兜儕个心，打開𠊎兜儕个腦，打開𠊎兜儕个耳孔，來接若个話語，接到若个話語，𠊎兜儕照若个話語來行在你生活中裡底，𠊎兜儕做出這个福氣，分人人好看。耶穌个名升高去。感謝你，主耶穌，在耶穌基督个名，𠊎兜儕感恩，𠊎兜禱告，自家相信儕齊齊來講。 阿們。 阿們。拍手分自家个上帝，自家講哈利路亞！ 哈利路亞！ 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 呀，講若隔壁个背後个上帝惜自家。請坐，請坐，大家可以坐。Shalom，Hello，大平安大家。𠊎相信大家平安，大家快樂，大家準備正最好个心來接這个話語，阿們。自家最有福氣个人今當晝，但係呢，因為自家能來到這裡參加這个聚會，上帝選自家，上帝托自家，上帝祝福自家身體健康，上帝分自家隻力量，上帝分自家敢个力強過你來。恁多人這下，佢也願來，佢毋得到來，係無呢？啊，自家曉來到這來講，上帝祝福自家最好个恩典。人自家得勝个人，自家能夠來到這啊。𠊎看這年紀也有恁多歲，tapi還強到這，berarti上帝牽帶你到這裡，自家得勝个路。阿們。自家這啊，這个2021年个年尾，加幾隻禮拜，兩個禮拜，有兩個禮拜啊無吼，像隻拜六了吼，自家都落新年呀。啊，𠊎相信上帝從頭帶自家到出尾了，12月尾了哩哈，啊，正到12月尾了，佢牽帶自家，摎自家同在，佢也摎自家帶落自家2022年，𠊎相信一定順順利利落20年。阿們。係因為來講順順利利來講，自家愛有隻火熱个心來。2021年有隻火熱，有仰个精神來行這个一年當中，這下自家落22年，也愛有仰个精神，也愛有仰个興趣，也愛有仰个semangat來行這22年。𠊎相信，係自家有仰个精神，有恁樣个，仰个有佮上帝共下來行，有自家个信心強來講，一定自家行到22年尾，落23年个哈。阿門。哈利路亞。啊，𠊎相信自家一定過到啊，到一年過一年真真个去，因為自家个上帝佮自家同在，又牽帶自家，分自家身體健康，分自家長命，分自家平安，來過一年過一年。阿門。哈利路亞！自家看一段福音，馬可福音第4:35，Markus 4 ayat 35。馬可福音第4:35節，呀，這个福音仰講到，pada hari itu，該一日呀，waktu hari sudah petang，下晝頭了，Yesus berkata kepada mereka，耶穌佮佢兜儕講，佮佢个徒弟講，佮佢个門徒講啊，mari kita bertolak ke seberang，來自家來過恩向，佢講，mungkin話這隻湖過恩隻湖向，這向講過恩个講大講，毋係講大湖呀。一樣，今當晝耶穌帶自家，2021年帶自家過22年，佢講，阿門。來，儕有興趣儕，拍手分主耶穌。因為耶穌帶自家過，佢帶自家過，21年過22年，從這儕過該儕，耶穌帶，到耶穌帶來講，berarti接下去36節自家來看。Mereka meninggalkan orang banyak，放恁多人bertolak dan membawa Yesus berserta dengan mereka dalam perahu, di mana Yesus duduk perahu dan menyertai dia。放下恁多人，mungkin佢教書，教佢兜下恁多人，tapi佢講門徒，佢个徒弟10個隻，佮佢共下一條船，佮佢共條船，過恩片儕。今當晝，耶穌佮自家共下過恩片儕，共一隻船，在信心个船裡頭。自家个iman在一條船，自家个生活中在一條船，佮耶穌共下過22年。阿門。Berarti耶穌佮自家共下過，毋係自家單儕過。Jadi兄弟姊妹，毋好愁，毋好驚，毋好顫，毋好煩，落22年，耶穌佮自家共下過。耶穌帶自家共下落22年。Berarti佢毋識放忒自家。這个聖經講，佮佢門徒，佢佮佢同在恩過，帶恩過。啊，第37節恁講，第37節，lalu mengamuklah taufan yang sangat dahsyat dan ombak menyembur masuk ke dalam perahu, sehingga perahu itu mulai penuh dengan air。然後佢講，這个風湧發風湧，發十分大个風湧，發到這風湧个水泡落船肚。泡落船肚，佢个船正直淰水。Berarti來講，耶穌帶自家過22年來講，tetap還有問題在自家生活中。你自家看佢佮耶穌共條船，tapi風湧還發生，這个水還泡落這船肚。一樣耶穌帶自家過22年，佮自家同在做下行，一樣自家个生活中，tetap還有問題，還有痛苦，還有麼个發生，tetap有。因為自家世間裡歇到，tetap還有問題自家對付，tetap還有麼个生死自家行動，tetap有麼个各樣各樣个問題自家愛過个。除了腳趾公向上天，無行麼个問題。對無，兄弟姊妹？但自家鼻公頭還有去，tetap面前還有生死。因為自家看這个耶穌个共條船過片儕，半海，半湖个風湧發生。Berarti佮耶穌共下，毋係講無生死，毋係講了行巴生个道路樣，嘣，樣直直去。毋係講無生死，毋係講無事情。生死tetap還有，問題tetap還有，但係自家看啊。第38節，當該日時耶穌睡目在个船背个，枕頭个貼邊。佢个門徒，佢个徒弟來湊佢醒，佢講guru樣哈，耶穌有guru，你無睬𠊎兜啊，這个叫門徒salah。佢个徒弟salah。𠊎希望兄弟姊妹，自家得到有問題，得到有生死之時，毋好講耶穌無睬自家哈。耶穌十分有照顧自家，十分有看顧自家，毋識放忒自家。阿門。毋好像這門徒樣思想哈，自家得到恁痛苦个生死在這社會裡歇到，恁痛苦个問題，耶穌毋識放忒自家。一定佢佮自家同在。阿門呀！啊，佢佮自家同在啊。過了來講啊，你看啊，接下來講39節。39節，你看啊，這耶穌啊，佢徒弟都搣到無奈何，佢兜這班間出船个人，牽魚个人，就算佢恁高興咯，對於這豐容咯，係無啊？但係耶穌敢做主，做主，做主，哈？Tapi耶穌船肚个睡目，佢兜想對付這風湧，對到無結煞，結果死耶穌間。哈，berarti耶穌講能眼，雖然佢做主做主，tapi耶穌曉睡目。Berarti自家定定係囉耶穌，自家个上帝睡目，berarti無生事囉。阿們。係無啊？這生事這問題毋會危險自家啦。係講會危險時，耶穌就不驚啊，係無啊？該船共下船啊。Berarti該佮耶穌共下過22年，問題有，tapi毋使驚，自家有上帝佮自家同在。阿們。哈利路亞。你看第39節，恁樣講到，啊？Ia bangun，佢䟘來，menghadiri angin dan berkata kepada danau itu，佢命令該个風湧，恬，恬無風湧？哇，風湧還恬啊！毋會講若个生死，若个問題，若个氣佢都恬還恬啊！阿們。阿們。Makanya莫搞自家个耶穌全能个主啊！風湧還恬啊，仰搞大風湧佢都恬都還恬啊！Tapi第一耶穌毋係喊該風湧恬先啊，若心中裡愛先定啊，愛先平安先恬啊，吂好亂啊！阿們。啊，佢个靈，佢个屬靈樣講，佢个在靈个方面來講，若个心中裡愛先定心來，放定來。有麼个生事，有个問題在你生活中，放定來先毋好亂。人亂亂，緊張，做生事下下會行錯路，係無啦？下下會搣salah講，搣salah路，係無啦？啊，makanya放定來，放恬來，有麼个生事對付到，自家放定來，自家正好行到過對个生事。係講亂亂，biasa个鎖匙孔還嘟毋到，嘟毋對啊，對無啦？啊，你亂到係講，嘿，火車屋後尾，亂亂走出，該毋知麼東西樹頭屈哪，一猛嘟个門，捌到鎖匙樣啊，係無啦？啊，亂亂來講，我車真砰當徛下，過忒來講，無火車屋有徛下，無徛下間，啊，不知無亂。該下个上班人家biasa講，亂亂有火車屋，佢走落去見到男个往下出，乜知男無枕頭乜能出。係無啦？Makanya毋好亂，有麼生事，有麼問題，放定來先，係無啦？放定自家曉禱告，自家曉心裡靈，有麼个愛仰般个過，愛仰般過，啊，放定來啊。佢䟘來，喊該風湧恬，或者自家上帝全能風湧還驚過佢。阿們。哈利路亞。第40來講啊，40節來講啊，lalu ia berkata kepada mereka, mengapa kamu begitu takut？做麼你恁驚？驚到人驚，驚到分這驚墜下去，驚到分這驚看到無辦法，驚到無路行。耶穌講佮佢話，mengapa kamu tidak percaya？你做麼毋相信？佮耶穌共下船肚共條船呢，係這船沉，耶穌敢會沉？你做麼恁驚佮佢共下？兄弟姊妹，你也過了22年，會驚無？有耶穌佮你同在？毋會啊？真真啊？啊，拍手分主耶穌。有上帝佮你共下，毋好驚。生死，弄搞到解毋開，毋好驚。病痛，吂曉好，毋好驚。斷啊分，毋曉好，毋好驚。禱告吂好，毋好驚。阿們。放定來，再禱告，再求，再說，吂較慢，上帝个時間一定到。阿們。哈利路亞。Jadi毋好驚呀，但係你恁毋相信佢講，哈，這接下41節，佢兜儕十分驚過頭，sangat takut dan berkata kepada yang lain, 係哪儕？Aduh，一套也佮佢共食共睡，一套也佮佢共下出去侍奉來帶領這義人禱告。係哪儕？佢講了吧，你講了。𠊎希望自家兜儕愛知，愛識，愛明白，自家个耶穌，全能个耶穌，自家个上帝，全能个上帝。莫單淨知著皮，知自家个耶穌，佮自家同在，毋識放忒自家，毋識無睬自家，時常就照顧自家，佢个權力無限制，佢个神蹟無限制，自家愛分明自家个上帝。麼个人有麼个生死，毋好驚佢。阿門。哈利路亞！自家个耶穌全能。Jadi第一，自家講个麼个來呢？有隻火熱个心，佮耶穌共下來過這22年，毋好驚行這个生活中，毋好驚這行這个世界，毋好驚行這个社會，但係莫驚，自家有上帝。阿門。哈利路亞！這个聖經講，但係你驚，緊當走，𠊎相信上帝講，但係你驚，毋係講分自家，講分往擺个門徒。佢講，感謝𠊎个anak，sama毋會驚。阿門。哈利路亞！𠊎个信徒，𠊎个umat，sama毋會驚。佢講，啊，上帝，往擺2000零年前，佮佢个門徒講，佮佢个學生講，你做麼个恁驚？你做麼个毋相信？Tapi緊當走，佢講自家个底，哦，你兜儕毋會驚，好咧，你兜儕信心恁好，佢講，哈利路亞！啊，記得啦，自家毋好驚啊，你毋相信啊？呀，煩惱你這个世界行到樣般人擾亂，毋好驚，自家有上帝。煩惱你這个病症來到樣般人，毋好驚，自家有上帝。時間吂到，tetap吂轉；時間一到，tetap轉永久。阿門。Makanya自家毋使驚，有上帝，自家驚麼个？轉都轉到天阿爸个屋。阿門。啊，自家無上帝，正好驚，毋知轉哪位。啊，哈利路亞！哪儕會驚啊？毋會驚啊？正驚，正毋會驚，berarti你兜無擎手乜驚。啊，仰般𠊎樣看到你兜毋會驚？啊，毋好驚啊！因為做麼个毋好驚？佢Imanueli，佮自家同在个上帝，牽帶自家个上帝，毋識放忒自家个上帝。在以賽亞41第10，自家去看。以賽亞書41第10節，Yesaya 41 ayat 10。你看佢个話，佮自家講，緊當走。Janganlah takut，係無？毋好驚，呀。Sebab Aku menyertai engkau，因為𠊎佮你同在。阿門。上帝佮你同在。阿門。啊，過了講麼个？Jangan bimbang，毋好擔心。你試問一下隔壁，你會擔心嗎？啊，上帝講佢知，毋好擔心，但係毋好擔心，sebab Aku Allahmu，因為𠊎若上帝。乜這下自家佮自家細伙講啊，自家清楚有把握，佮自家細伙。欸，anak，sayangku，毋好驚。但係自家感覺自家anak講毋好驚啦，因為自家有把握處理个生事，因為自家把握帶佢，帶佢分佢平安。上帝講，因為𠊎若上帝，berarti佢能夠保護自家。阿門。接下去，Aku akan meneguhkan，bahkan akan menolongmu，𠊎分你企穩，bahkan幫助你。有麼个問題，佢幫助你；有麼个搣你弱，搣你搖動，佢分你強。阿門。接下去，Aku akan memegang tangan dengan tangan kananku，用正手揸你。到上帝揸你，一定無跌。自家揸上帝，一定會跌，因為若手會軟。上帝揸你無跌。千人萬人萬蛇摎你下，一隻手摎你上，tetap上。萬個死摎你下，tapi一隻手能牽你上，上帝个手。阿門。分拍手分自家上帝。無打緊，佢个左手、正手，扳你揸你，yang membawa kemenangan。正手揸你，帶你去得勝个路。帶你去得勝个路，帶你去得勝个路，得勝个路。阿門。哈利路亞。哇，快樂，自家做上帝anak，上帝帶自家得勝个路。有个問題，自家得勝；有麼个生死在世間裡，自家得勝；發到病，命好，自家乜得勝。阿門。哈利路亞。Yesaya 43第2。Yesaya 43 ayat 2。行過个忒。Apabila engkau menyeberangi air，係講你過水，過水來講意思講到十分痛苦个時間，十分難个日子，啊，過水有樣講到。Aku akan menyertai engkau，𠊎牽帶你。有痛苦个日子，有難个日子，上帝牽帶你。阿門。啊，過了咩？Aku akan menyertai engkau apabila engkau menyeberangi sungai，過江，過溝，講𠊎危難，危難个生死。啊，難个生死，痛苦个生死，危難个生死，engkau tidak dihanyutkan，你過溝毋會放走，你有危難个生死，毋會放走，有危難个生死，毋會無辦法，有辦法。因為頭先講上帝个手帶你過。阿門。過了來講麼个？Apabila engkau melintasi api，過火，過火，講來講火來講，恁痛苦个生死。啊，你人家欺負你，有麼个欺負到自家？有你頂得上，無辦法，定欺負了。聖經講自家知，engkau tidak hangus，毋會燒忒。毋會臭燶。阿門。有麼个痛苦，毋會分你臭燶，毋會分你燒忒，berarti還有辦法，還有機會，還有前途。拍手分自家上帝。毋會燒忒。阿門。1哥林多15:57。1哥林多書1 Korintus 15 ayat 57。Tetapi syukur kepada Allah，但係愛感恩對上帝。有感恩嗎？感謝主，sama恁得人惜上帝个anak。Sama有感恩，啊，yang telah memberikan kepada kita kemenangan oleh Yesus，已經分了自家得勝，透過耶穌基督。透過耶穌基督，自家得勝。每隻上帝个anak自家得勝。Jadi你還莫講，哎喲，無變哦，哎喲，苦哦，哎喲，忒哦，恁樣毋係得勝个人。阿門。有麼个生死痛苦，嘿，𠊎一定贏，嘿，𠊎一定曉撿過去，恁樣樣得勝个人。阿門。哈利路亞。頭那痛，毋要好，無心腸難痛，毋要好，一定得勝。阿門。可以痛，𠊎無心可以弱，但係𠊎靈愛強，靈火熱愛辣。無心弱，靈火熱愛辣，自家能夠壓這个身體無心弱，自家得勝。阿門。Makanya，身體得到毋妥當，係講若心中裡無快樂，你就學學。身體得到毋妥當、毋方便，心中愛快樂。到若心中快樂，最好个藥。阿門。聖經講心中裡快樂，最好个藥。Makanya自家得到痛苦，得到病痛，得到生死，心肝裡毋好急，毋好愁，毋好灰心，開心快樂，最好个藥。哈利路亞。第二，第二來講麼个呢？Percayakan hidup kita kepada Tuhan，交出自家个生命中分上帝，全心个，全心交出自家生命中分佢，佢正能夠共自家保護自家千萬。自家毋曉保護自家千萬，但係上帝曉保護自家千萬。但係呢，自家一個點鐘前面，自家毋知麼發生。但係上帝，自家一個點鐘前面，一年前面，幾十年前面，佢知，佢安排分自家。Makanya交託自家个生命中分佢，落2022年，交託自家个生命中分上帝，交落分佢手中。上帝愛帶自家平安，tetap平安。上帝分自家強，tetap強。但係佢會分自家經過有問題，佢愛考自家个信心，看這个信心到位。阿門。Asal自家毋好做錯，係你做錯，對你家搣來个痛苦。Asal自家行个著，行个對，毋會行廢路對這个聖經，生還會有生死，berarti上帝愛考自家个信心，看你信心還轉無？阿門。哈利路亞。自家交出自家生命中分上帝。詩篇記23，自家看。樣般自家落了，行這个世間會交出相信上帝全心个，因為詩篇記講，這个大衛講，Tuhan adalah gembalaku，上帝係𠊎牧者，tidak kekurangan aku。係上帝自家牧者，無少欠。但係呢，牧者、牧羊，tetap看顧隻羊。自家好比羊來講，自家个上帝牧羊來講，佢tetap看顧隻羊。阿門。Mazmur 23，呀，第2節，Ia membaringkan aku di padang rumput yang hijau，佢放自家睡下青草坪。會知麼个？青草病樣係食青草啊？會知上帝大家係青草病，毋係消失个生死。阿門。啊，過了咧講麼个呢？啊，di padang rumput yang Ia membimbing aku ke air yang tenang。帶你平个水方面來个，無風湧个水。會知上帝帶你去平个，聽到上帝平，聽到上帝定平安。阿門。上帝自家个牧者，佢毋會自家痛苦。阿門。第三个講，Ia menyegarkan jiwaku，分若生命舒服，分若心靈舒服。啊，Ia menuntun aku di jalan yang benar，佢帶你去對个真理路。因為佢个名，因為耶穌。阿門。啊，這節第四節，都講毋好聽一節。Sekalipun aku berjalan dalam lembah kekelaman，自家行到這个生活中這節黑暗無天个地方，山無拉个地方，意思表示有痛苦、有危難、有生死。啊，但係佢講麼个？Aku tidak takut bahaya。有危難，有痛苦，無黑个地方，無垃圾，毋好驚，但係毋好驚，因為sebab aku beserta engkau。耶穌佮你同在，耶穌牽帶自家。阿門。Tongkatmu dan gadamu itulah yang menghibur aku。安慰自家，佢个tongkat。會跌落去救你。啊，吂聽佢tongkat頓你。阿門。一支直直个，一支有救个，啊。啊，會牽走佢救你倒轉。天牧者上帝最有頭。阿門。哈利路亞。有麼个生死，毋好去哦，佢救你倒轉。危險哦，佢救你倒轉。Makanya聽了上帝毋好走。阿門。該你走，佢用搭救救你。吂聽佢tongkat煞你。阿門。你講毋好煞就定煞咯，定煞麼个？定煞可以講，分你痛苦，分你煩，分你發小病。可以樣講，該毋係個，毋係個，𠊎相信上帝無樣个。Kadang佢你吂聽佢會準你。阿門。有時間師傅吂聽，自家惜个，tapi師傅無得吂聽，天條生下燒啊，佢樣个，啊，係無啦？係無啦？啊，tapi佢个搭救救你。阿門。聽上帝毋使驚。這第六、第五節，Engkau menyediakan hidangan，佢準備正食分你，準備正分你，有講个食糧麼个意思呀？準備正呀。Engkau mengurapi kepalaku dengan膏抹油，你个聽下看，佢膏抹自家，berarti自家等下有膏抹，行dalam用上帝个牽帶人，上帝个膏抹行，天然个膏抹行呀。啊，piala penuh，有piala呀，有hadiah啦，呀。啊，kebajikan dan kemurahan belaka，上帝个恩典，這个恩賜，天然自家。阿門。毋識放忒自家。Sepanjang masa，永久个毋識放忒自家。哈利路亞！自家个上帝真真好，毋識放自家。第三个火熱愛本本有，烈火本本愛有，心中裡底來過日日年，仰般人？順服。忠心對上帝，愛順服上帝个話，忠心照上帝个話來行，在這社會裡肚。但係愛照佢个話愛忠心呢？約書亞1第7，約書亞1第7，佢个話樣講，Hanya kuatkan dan teguhkan hatimu dengan sungguh-sungguh，單淨搣強若个心，搣穩若个心，真真搣強个。Bertindak hati-hati sesuai dengan seluruh hukum。可能照恩話語來行，毋好偏走意思，毋好行錯路，毋好做跌落去个生死意思，行到對个路來。呀，啊，行到對个路，照上帝个命令來行。Jangan menyimpang，毋好變做受真少，毋好變來變去，講話毋好變來變去，做生事毋好變來變去，行到對个來意思，呀。啊，但係呢，supaya engkau beruntung，使到自家得勝，自家得到福。係自家仰般廢路，得毋到上帝个福。心肝毋直毋正，得毋到上帝个福。心肝愛行到直，行到正，愛有忠心順服佢个話來，上帝帶自家去得勝个路。阿門。啊，過了然後會講啊，毋好毋記得讀聖經，看上帝个話，聽上帝个話，你愛讀，愛勤勤來聚會，又愛聽上帝个話。阿們。愛思想佢个話，該聖經肚个寫个，仰來講自家照佢个聖經來行，來思想佢个話。佢講perjalananmu akan berhasil dan beruntung，自家个生活中在世間裡行到成功得福。拍手分主耶穌，自家企䟘來拍響響。哈利路亞！自家講哈利路亞，請上來。得福，有得福，還會驚嗎？行2022年，毋會驚，上帝佮你同在，有上帝佮自家處理。哈利路亞！ 哈利路亞！ 拍手佮靈分主耶穌，自家來讚美主。 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 大家來敬拜上帝。當自家一敬拜佢之時，有神蹟發生。當自家敬拜佢之時，若有發病，身體就好啊。但你專心敬拜佢。𠊎愛禱告，分兄弟姊妹，自家一專心來敬拜佢。當自家一敬拜，這个神蹟發生，這个身體發病，加得福。來，儕愛禱告儕，身體發病儕，伸手擎上來，無發病儕毋使擎，發病儕擎上來。主耶穌，𠊎相信，當𠊎兜有敬拜你，當𠊎兜有信心來到你个面前，讚美你，敬拜你，你个神蹟顯出分𠊎兜，一定你个神蹟發生分𠊎兜在个生活中，你个神蹟發生分𠊎兜个心中。𠊎兜个身體發病，麼个病都好，今下斷腸，在耶穌基督个名，身體得福，身體得成功。耶穌摸著若个病，這个寶血摸著若个病，透過這个鞭傷，若个病好忒，若个病好忒，若身體得強壯，若身體得福，麼个病定消滅忒，透過耶穌个神蹟，你得神蹟，得神蹟，得神蹟，搭拍手分主耶穌。 耶穌上帝，𠊎敬拜你，哈利路亞。 感謝你，主耶穌。 哈利路亞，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 哈利路亞。 𠊎相信主，𠊎相信𠊎兜在放个這22年，上帝同𠊎兜同在，過這22年，𠊎兜在行這个世間，𠊎兜毋會驚，因為𠊎兜在交託个生命中分上帝，𠊎兜順服个忠心，聽若个話去行，一定主耶穌帶𠊎兜在去得勝个路。𠊎相信𠊎兜得勝个人，上帝做了得勝分𠊎兜儕了，𠊎兜个身體也得福了，攏總工作，地方个工作也得勝了。感謝你，主耶穌。 𠊎讚美你，耶穌上帝，𠊎讚美上帝，𠊎讚美你，耶穌上帝，𠊎讚美你，哈利路亞，哈利路亞，哈利路亞。 有神蹟發生，𠊎兜讚美你。神蹟哈，上帝个奇妙个手中摸著若个病，有神蹟發生，上帝摸著若病。 哈利路亞，哈利你主耶穌攏總个得著若个神蹟，𠊎兜个身體得著強，阿們。𠊎兜个身體得著健康。 阿們。 感謝你聖靈牽帶這个客家聚會，𠊎兜儕相信，今日當𠊎兜轉，聖靈有𠊎兜同在，阿們。牽帶𠊎兜轉到屋，無麼个攔𠊎兜个路途，𠊎兜轉到屋下順順利利。 阿們。 兄弟姊妹們，自家雙手擎䟘來，自家接上帝个平安快樂充滿到自家心中。主耶穌惜自家，佢做出佢个惜分自家看，佢死佢復活，來分自家得勝。聖靈有佢同在，從這下到永久永久，佢牽帶自家，祝福自家，自家接受這个福，自家享受這个福，自家做出這个福氣分人人好得。在耶穌基督个名，自家感恩，自家禱告，接了福，自家齊齊來拍手講哈利路亞！ 哈利路亞！ 上帝祝福大家，可以喊若孫啊，當若細伙个年輕年輕个來聽个6點半个聚會，後生人來啊！啊，兄弟姊妹們，小組禮拜本本9點个6點聚會啊！上帝祝福大家。 阿們。